这一年，北方的寒流来得特别早。10月一过，地处中俄边境的满城完全成了银色世界。这个故事也就从这个时候开始。10月4号，满城公安局接到一个神秘女人的电话，举报2辆武器走私车辆将在当天晚上11点左右从中俄边境76号地区走私入境。于是，中国警方及公安边防部队奉命前往该地区布网守候。喂，是我。我们现在马上就到埋伏地点了。好的，我明白。好，我明白。后面的车都跟上，后面的车都跟上，10分钟之内必须赶到地点。所有的人车前集合。所有战士，迅速集合。抓紧时间。废话我就不说了。咱们不是第一次在边境线上执行任务，但这次不同的是，我们的对手都是些境外的杀人不眨眼的人。我再强调一点，安全，谁也不许给我出问题，听到没有？是。行动吧。同志们，上级把这个光耳监视的任务交给我们，我们要认真严肃地完成这项任务。隐蔽。听到了吗？各小组注意，各小组注意，他们已经上来了，准备。听到了吗？等一下。给我上！回头！下！好！下来！来，抓！下来！过来！
这次行动在10月5号凌晨结束，共缴获走私车辆2辆，各种武器52支，捕获了主要走私分子张志远。坐吧。张志远，怎么样？想没想好怎么跟我合作？早想好。那好，把你的真实姓名告诉我吧。我的真实姓名就叫张志远。你在侮辱我的智力。张志远，在这片混了这么长时间，你应该知道我是谁吧？比你硬的我见得多了。我告诉你，别跟我来这套。在国外混了几年，是不是不知道中国的法律也实行了零口供啊？你既然知道了，你还费这么大劲干啥呀？你少跟我来这套！张志远，你还真以为我把你当宝呢，是不是？我告诉你，你充其量是个马仔。你给人家当炮灰了，你心里还没数呢，是不是？你跟我装什么大尾巴狼啊你？在边境线上走私，走私的是什么？是军火。进进出出，你以为那是你们家呢？啊？为什么让你送啊？你还给我硬撑着什么？喂，是我。我知道了，你们先过去，我马上就到。把他先带下去，回头再审。你给我仔细好好想一想，啊！走。大家安静一下啊，不要乱，安静一下，安静。哎，大家散一散，哎，不要这样拥挤啊。哎，对对。警察来了，怎么的了？这哪有几猴？散了。咋的了？哎，小海，哎，你带他们几个快点，好，抓紧时间，走，你跟我走。吴老师。哟，王老师，哎，来，你进来呗。帮个忙怎么样？这屋里头出太阳了吧？星期队的王老师还有求于办公室的事儿。正事儿，给点情报。这种烟叫莱姆，中文名可以叫莱姆。据我所知，俄罗斯好几个城市里面，几乎60%的烟民都在吸食这种烟。
它是飞利浦莫里斯公司监制，俄罗斯生产，美国优质烟丝。它的焦油含量是0.6，尼古丁含量也是0.6。局座，大概的情况基本上就是这样。等化验报告出来以后，再向你老人家汇报。满城的发展刚刚有起色，可不要把境内外、区内外的旅游者和投资者全吓跑了。一定要抓紧，这还用你说？你就放心吧。老爷子，黄局最近怎么样了？怎么了？没怎么，就是跟他跟惯了。你看现在出了这么多的事儿，我连个商量的人都没有，心里面没底，也不踏实。什么意思啊？是不是我老头子现在不管用了？你看，你看，我这也没说什么呀，我不是那意思。老爷子，您在局里那是爹，黄局是大哥呀，这爹跟大哥能一样吗？是不是？这个臭小子！被害人名叫孙平，女，28岁，满城人，离婚单身。有一情夫，但是并没有住在一起，具体情况没有知情者。下面我就把本案的具体情况向大家汇报一下。被害人孙平颈部有一刀伤，是切断了动脉和气管，造成严重失血而死亡的。死亡时间9点半至11点。所以，报告务局。刚才接到报告，又发生起凶杀案。铁队长，你马上组织人出现场。是，王亚海，跟我走。是。现场没有被破坏吧？没有。仔细勘查。是。放进去。李子，把现金和首饰全都记下来。你们俩听着啊，仔细勘察每一个角落。是。2个被害人，男的叫李向峰，36岁，女的叫裘荣，24岁。他们2个均是外地人口。死前，这2个人还发生过性关系。女人死在床上，男人死在床下的墙角里。他们2个都是被德国造的 MC4手枪击中头部导致死亡的。死亡时间是1点至
至2点30分。根据初步调查，我现在基本上可以排除谋财和情杀，因为保险柜打开过，但是现金、首饰还有存折，好像都没有动过。只是2个被害人的手机和通讯工具没有找到。2个案子发生在同一天，也就是武器走私案的当天，我们在2个犯罪现场都找到了同一品牌的俄罗斯香烟的烟头，还有用白色聚乙烯制造的假脸。在案发的现场，我们只提取到1个人的足迹。由此判断，我估计这2个案子应该是1个犯罪嫌疑人所为。另外，在丽台小区的走访当中，有人看到在案发的当天，有1个俄罗斯金发青年形迹可疑。就这些情况，我们正在进一步的调查当中。满城的社会秩序良好，是模范的边贸城市。1天之内连续发生2起凶杀案，与这个城市的形象不符。市委和市领导都过问了，要求我们迅速破案。有什么困难、条件，你尽管提，我俩全力以赴。真的？那我可就说了。说吧，要我这条老命也行啊，只要你能早日破案。行，那就让黄局回来吧。那咋行啊？他正在党校学习呢。政委，这党校的课以后可以补，这案子不等人呐。黄局去党校学习，那是组织上安排的，我们无权改变呐。得了吧，谁心里不跟明镜似的？不就因为把曹大公子给办了，那个当秘书长的爹不高兴了吗？铁河，不许胡说。我没胡说，我说的句句都是实话。黄局对他就是太客气了，你知不知道？就曹明那种败类，站着拉屎蹲着撒尿，无恶不作的混蛋王八蛋，我要是有权，我早判他死刑了。哎，越说越没边了啊！怎么是没？好，那你们看着办吧。反正现在我连内勤都上了岸了，上面就是再催，我也没办法。他爱人刚去世1个月，现在情绪非常不好，恐怕现在没有破案的心情。吴局长，黄建红的为人你比我更清楚啊。你们都清楚黄建红到底是个什么样的人。好，说真话，2位领导，这1天发生2起凶杀案，有可能还是涉外的。无论是从严重性和复杂性，都是这几年来很少遇到的。要想尽早破案，黄局必须回来。哎，铁河，你让我跟政委再合计合计。老廖，怎么办？我看还是先请示一下韩书记吧。按理说呢，是应该先请示一下。可是如果他一口毒死，我们可一点回旋余地都没有了。也是，先斩后奏是方法问题，抗命不遵可是态度问题啊。我看啊，就照你说的办，力取其重，祸取其轻。我们先把建红调回来，让他先把这2个案子抓起来，再伺机汇报。
红晶，会不会就不是人的名字，而是东西？比如说红精灵，就是摇头丸的一种。你再好好想想。白巫婆，我绝对没有听过。格里高利嘛，这个名字在俄罗斯就像咱这儿张三李四一样，多得能拿鞭子赶。有一回啊，吴局，我是黄建红。经组织研究决定，让你负责满城105案件的侦破工作。你有什么意见，或者有什么条件都可以提。局长，我服从组织决定。这个被害人叫孙平，女，28岁，满城人，死前是单身。你看，我们就是在这个位置发现的脚印。俄罗斯烟头在那儿，抽屉和这衣柜都有翻动的迹象，但是什么东西都没有丢。不是谋财害命，也不是奸杀。经法医鉴定，孙平死前没有性行为。另外，据那个出租车司机反映，那个俄罗斯黄毛就是打他的车，从丽台小区到满城饭店的。就一个人？对，就一个人。可是据拉他来的那个出租车司机说，还有小区门口烟摊的大爷也说，应该还有一个人。看什么？不认识吧？我真是越来越佩服我这双小眼睛了，看人真准。这黄局就是黄局。瞎嘚啵什么呢？哎，满城饭店安排谁去了？你就放心吧，王小海和丁烈，我早就让他们去饭店了。我就知道，你呀离不开这俩。其实最离不开的还是你。说什么呢？把住房登记单拿来看一下。本月5日前后住进饭店的俄罗斯人一共48位，男性25位，金发的中青年只有6位，我都打了记号。卡多夫40岁，科里17岁，尤里25岁，斯基潘耶夫30岁，瓦罗季38岁。哎，这个尤里和斯基潘耶夫现在还住在店里吗？服务员给查一下。斯基潘耶夫还在，尤里已经退房了。什么时候退的房？您稍等一下。5日的2点50分。好吧，经理，谢谢你，我们走。不客气。这楼上一共是3个房间。李向峰就是在这儿死的，右前额有1子弹。裘荣死在这里，右胸挨1子弹，烟头就是在这儿找到的，具备俄罗斯杀手的典型特点。对，哎，你看啊，你看这儿，黄局，在裘荣的尸体下面这个位置，我发现了那个用聚乙烯膜制造的假脸。现场勘查情况是这样：除了保险柜有翻动以外，
整个房间基本上没有翻动的迹象。凶手目的性很强，好像是在找什么东西，而且还得手了。那目击证人的情况呢？根据同楼的邻居庄永成反映，当天下午1点20左右，他发现有一个穿黑风衣、戴墨镜的俄罗斯青年，跟他同时进了这个楼栋，并且在这个门口停了下来。发生在凤凰城小区3号楼的案件，和发生在立台小区4号楼 B 座这2个案子有着密切的关系。第一，这2个案子的作案时间上就有衔接性。前者发案时间是5号的上午9点半至11点，后者的发案时间是5号的下午1点半至2点半之间。第二，我们在2个犯罪现场都找到了同一个人的足迹。第三，我们在2个犯罪现场都找到了塑料假脸和俄罗斯生产的同一品牌的香烟烟头。第四，这2个案子的作案手段是典型的俄罗斯职业杀手惯用的手法，因此我认为这2个案子具有并案条件，应该视为同一杀手所为。另外，根据查访，凶手里边还应该有一个中国人。小孩，你跟丁力说说。是这样子的，当时我们正在饭店调查优里，根据黄局提供的情报呢，我们注意上了这名中国男子。现在基本上可以认定，他叫吴小军。他的身份呢，和优里登记的一样，是阿尔塔的商人。本月的2号呢，2个人同时住进了北方宾馆，但是他们是分别开的房间，好像没有显出他们认识的迹象。4号下午，他们又分别退了房，住进了满城饭店。5号2点50分，他们又离开了满城饭店。情况是这样子的，并且这2个人在当天下午的4点10分同时出了满城海关，前往俄罗斯的阿尔塔州。根据凤凰城宿舍外看电话摊的大妈说，孙平来打过电话，陪他来的还有一个男人，模样嘛是戴个黑眼镜，把领子梳得很高，无法辨认。这个男人一直在搂着他的腰，看上去像是相好的。我们组织了孙平的同事，辨听了举报电话的录音，证明武器走私案的电话举报人就是孙平。通过现有证据，我们现在可以初步圈定，10月5号满城2起凶杀案的2个嫌疑人，一个是俄罗斯籍的阿尔塔商人尤里，另一个是中国籍的吴小军。而且，这2个人的姓名和身份可能都是假的。现在困惑我们的最大问题是作案动机。究竟有什么理由能够使俄罗斯杀手冒险越境连续杀人，而且还在现场留下面具和烟头，故意给我们点物证？另外，这2起凶杀案之间有什么内在联系？他们和今天的武器走私案又有什么关系？所以我认为，我们现在应该抓紧弄清楚3个受害人的真实身份、背景和社会关系，同时加紧对张志远的审讯。首先，我感谢大家，这么快就有了线索，就有了突破进展。黄局对下一步的工作安排我也同意。我想，案件在国内部分的侦查工作取得有效证据之后，我们是否可以启动国际合作机制，请求俄罗斯阿尔塔内务局允许我们在必要的时候派出侦查小组到境外侦查工作。俄罗斯阿尔塔内务局尊敬的杰利夫局长阁下，根据2地区的司法合作协议，请就以下跨国案件予以协助。
拜拜。那是我师傅，我牛逼多了。Прямо езжайте, пожалуйста. А? Все время прямо. Прямо, что, налево не поворачивать? Нет. Здравствуйте, доктор. Здравствуйте. Я замначальника ОВД майор Махов. Меня интересует состояние больного. Состояние больного стабильное, но он в коме. Неужели в коме? Да, в коме и вряд ли придет в сознание. И что, доктор, нет никаких шансов? Ну, мы попробуем с Божьей помощью. Спасибо. Спасибо вам, доктор. Я надеюсь, что вы совершите чудо. Спасибо. А вы смотрите, не сводите с него глаз. Будьте спокойны, товарищ майор. О, Надя, ты как раз вовремя. Ну-ка, пошли. Да, если так будет продолжаться, как ты думаешь, какой титул может получить наш город? Титул? Наш город? Мне кажется, мы снова столкнулись с войной. Если наши граждане никак не могут защитить свою собственность и жизнь. Да. Как ты думаешь, какой титул может получить наш город? Беспросветного ада? Мне кажется, титул беспросветного ада. Какого ада? Если они средь бела дня убивают людей, то, мне кажется, их самих убивать мало. Войдите. Разрешите, товарищ полковник? Ну, чем порадуете, сыщички? Да что, особо порадовать нечем. Новости у меня, мягко выражаясь, хреновые. Я только что из больницы. Доктор сказал, что наш больной продолжает находиться в коме. И, возможно, из нее вообще не выйдет. В коме? В Маньчжэнии совершено тягчайшее преступление. Есть сведения, что виновник добрался до Орды. Убин попросил о помощи, и поскольку у нас есть межрегиональное соглашение о сотрудничестве, я принял решение эту помощь оказать. Пригласим сюда китайских полицейских и будем работать вместе.
Я подозреваю, что это поможет нам и в раскрытии преступления на Невском. Я думаю, это нам очень поможет по Манчинскому делу в расследовании. Я тоже думаю, что это вполне возможно.我看着他就气不打一处来。你说这么多年，硬的横的，什么样的我没见过，可就没见过这么难缠的。等会儿你看着了你就知道了。我看呢，还是咱们料不够啊。没错，只要是孙平的同学，要是多给咱们提供点材料，那就好了。只要把这小子搞定，那这一环一环就解开了。其实现在就不错了，起码证明了他跟孙平是相好的这层关系。这样一来，陪孙平打电话这个男的就另有文章了，这是个新思路。今天咱们主要是投石问路，要真正拿下，还缺得费时间呢。黄局铁队，我马上去提人。局座啊，这小子要是钱撂了，那就好。你想的挺美。张志远，提人。张志远，出来！他死了。黄局铁队，张志远自杀了。怎么死的？尿。尿。他留下什么东西没有？检查过了，什么都没有。张志远的自杀，使得一条重要线索突然被掐断了。出师不利，黄建宏顿时感到增加了不少压力。这些日子，黄建宏承受的压力已经很大了。黄建宏的妻子叫姚芳，曾在满城海关缉毒科工作。就在几个月前，姚芳在满城一家酒店突然坠楼身亡，因为死得蹊跷，不利于她的流言在满城传播，同时也或多或少地影响到了黄建宏。黄建宏了解妻子，妻子虽然长期与各种各样的贩毒分子打交道，可是她从来就是堂堂正正地做人。姚芳死后没有留下任何线索，只在她的日记中发现一些令人疑惑不解的字眼儿：格里高利、红晶、白婆婆、苗嘎苗、格里格瓦等等。凭着多年从事警察工作培养的敏感，黄建宏感到姚芳之死迷雾重重，很有可能是因为姚芳掌握了重要的犯罪证据而遭到毒手。杨成，哟，铁哥，哎，咱不能握手，怎么说也是从国外回来的，是不是？咱得来这个啊！怎么样，挺好吧？哎，来，哎，各位，实在对不起啊，我这事儿多，大家都饿了，肯定是不是？来，坐。哎，铁哥，啊，你看你啊，咱们呢，自从出社会门以后，什么时候挣点这个饭？那不行啊，今天能一样吗？你们说对不对？对。这杨成从国外回来了，怎么说那也是归国华侨，小名呢叫海外赤子啊。哎，如果是我今天要怠慢了你，祖国人民都不能答应，对不对？西服也穿上了，你看看咱们同学的电话，
特别是这2个女生，是不是依然还那么漂亮？那当然了，这回就看你的了啊！那就该出手时就出手啊！过这村可没这店了啊！哎呀，小丁啊，哎，案子的事儿就照我刚才说的思路去落实吧。有什么问题直接找务局。您放心吧。另外，我还有点私事。您说。你嫂子出事的现场是你去的吧？当时铁队不在，是派我带着小海和宏伟几个能力较强的人一块儿去的。这件事儿，我一直觉得有问题。我们觉得也是。乌局的指示呢是要万无一失，不过从现场分析和后期解剖来看，他只能是自杀。可是我翻来覆去想了又想，他没有自杀的理由。是，我们也这么认为。嫂子是那样一个明朗的人，她怎么会自杀呢？这就是我要托你办的事儿。这样吧，你找个对满城饭店情况比较熟的关系，把所有人员的情况都摸一下，看看有什么线索。好。俄罗斯人简单，他们的素质比较高，而且他们特别的会享受生活。是。那就是说俄罗斯警察省心了，对不对？以前的治安状况啊挺好的，但是啊最近呢，出了件大事。大事。在那个涅瓦大街上，大白天有4个人被打死了。哎呀！谁看的？那不知道，一个是俄罗斯人，3个啊是亚洲人。不会是咱中国人吧？不知道。说没说是什么人干的？听说是黑帮火拼，开枪的也有4个人，而且啊，他们呢都戴着白色面具。你说什么？戴着白色面具？以前的治安状况啊挺好的，但是啊最近呢，出了件大事。大事。在那个涅瓦大街上，大白天有4个人被打死了。哎呀！谁看的？那不知道，一个是俄罗斯人，3个啊是亚洲人。不会是咱中国人吧？不知道。说没说是什么人干的？听说是黑帮火拼，开枪的也有4个人，而且啊，他们呢都戴着白色面具。你说什么？戴着白色面具？啊？报纸上是这么说的。报纸就说杀手都戴着白色面具。没问题，那报纸现在可能还在我包里呢。哎，干嘛？哎，哥几个，杨成，你刚才说的事儿对我很重要，你理解我的意思吧？我明白。哎，哥几个，杨成回来了，大家一定替我招待好。钱我已经放到吧台了，好不好？想吃什么喝什么，咱们就随便点，好吧？杨成，那我先过去了啊。好了，哎，你慢点走。替我招待好啊。黄局，再见。再见。走。别好，什么事儿？哎，有一个好消息啊，俄罗斯阿尔塔那边也发生了一起枪杀案，也带着假脸。是吗？那太好了。你在哪儿？我在老街，过来接我。满城公安局根据涅瓦大街案件的凶手也带假脸的线索，请求俄罗斯阿尔塔内务局提供相关资料。10月12日。阿尔塔内务局发来涅瓦大街案件的部分证据，其中有 MC4手枪的弹壳。10月13日，满城公安局向阿尔塔内务局发去满城案件中的 MC4手枪的弹壳。10月14日，中俄警方先后作出2地现场搜集的 MC4手枪弹壳的弹道痕迹一致的鉴定意见。于是，阿尔塔内务局局长杰列夫正式向中国警方发出联合办案的邀请。通过有力的证据证明，俄罗斯阿尔塔州的108凶杀案和我们满城的105凶杀案是同一伙案犯所为。我们同阿尔塔内务局协商，决定并案侦查，由你们4个人组成专案组。黄建红同志为所长，
铁河同志为副组长，王小海同志为侦查员，乌娜同志为翻译。你们将同阿尔塔内务局的同行们共同组织专案组，争取早日破获两地的凶杀案，还边境两地区人民的和平与安宁。你们的工作绝后可能达不到，但却是空前的，所以意义重大，责任重大。因为你们代表的是中国，是中国警察，你们将会遇到非常多的难以想象的困难，甚至会有生命危险。但是我要求你们时刻牢记祖国和人民的利益，排除一切困难，勇往直前。哎，海哥，你找我？你这么老半天啊，干嘛去了？哎，你知道吗？前2天你们黄局来找我，竟向我打听一些很怪的人的名字。那你就告诉他。我告诉什么呀？我哪知道什么红晶、白什么什么婆，还有格里高里。格里高里我倒知道一堆，前面那俩我从来没听说过。那你再打听打听，啊？你到底想问什么呀？我要去俄罗斯，我交代给你查那几件事儿，又当成下酒菜了吧？哎，哪儿能呢？李向峰、裘荣、孙平都记着呢。你给我一圈一圈仔细的摸，尤其是李向峰，啊，有什么情况马上告诉我啊！您在俄罗斯呢？哎，我在俄罗斯怎么了？电话费我给你报。哎呦，又来了！您呢，别叫我给你报销，我就烧高香了。废话，走，请你吃饭。想儿子了吧？半个月没见，我看看我老娘有什么变化。胖了，你又该减肥了。现在满大街的女人都实行减肥，哪天我也给你买2盒啊！昨天，人家护理员又给我打电话告你的状，说你整天爱吃咸的，就是不听人家的话。你就不能让你儿子省点心呐？啊？你那孙子的老师也整天给我打电话告家长。我都跟你说了多少回了，不让你拿这个破照片看，你总看，有什么用啊？他走的时候跟你打招呼了吗？走了这么多年，给你写封信了吗？你1分钱也没花上他的。你惦记着他，他什么时候惦记着你？妈，你听你大儿子的没错，他不是什么好东西。你说他要不是惹那么多祸的话，我爸能死吗？你能像现在这样说不出话来吗？爸，是我。您还没休息吧？没呢。我妈呢？跟孩子都睡了。哦。芳芳跟圆圆没闹吧？没闹，都乖。嗯。爸，
您和妈可千万要注意身体啊！还有，你每天接孩子、过马路的时候一定要小心啊！也别让妈累了。别担心了，好好工作，自己当心点。爸，我很快就回来，啊，您早点休息吧。你也早些了吧。Уважаемый товарищ Хуан, от лица сотрудников Управления внутренних дел города Орды, от всех наших работников я горячо приветствую наших коллег из Китайской Народной Республики. 尊敬的黄建红副局长阁下，我谨代表阿尔塔内务局及我本人，对阁下和阁下带来的中国警官们表示热烈的欢迎。 В соответствии с соглашением, заключенным нами с органами внутренних дел города Манчжэн, его начальником товарищем Убином, к следственной группе вашей присоединяются сотрудники УВД города Орды. 遵照我杰列副局长和满城市公安局局长乌炳安签署的协议，阿尔塔内务局委派刑事部的马科夫副部长和纳加警官参与我们的侦查活动。幸会，你好，你好，你好。Все возникающие у вас проблемы вы можете и должны будете решать с майором Маковым. 中国警官有什么要求，可以直接跟马科夫副部长提出，因为我已经全权授权他，代理和中国警官的相关事务。那么阿尔塔内务局对中国警官的要求，我也会让马科夫副部长转告给大家。Теперь мне остается пожелать вам только хорошо устроиться, хорошо отдохнуть, успешно поработать. Чувствуйте себя у нас как дома, но не забывайте, что вы у нас в гостях. 祝大家在阿尔塔工作好、生活好、休息好。尊敬的杰列夫局长、马科夫副部长、列斯科娃警官，以及这位俄罗斯同行，我代表中国满城公安局乌炳安局长，以及我们专案组的全体成员，对各位的邀请和接待表示衷心的感谢。 Также поблагодарить от лица всех представителей следственной группы за встречу и очень теплый прием. 菲菲，哎呀，来，看看，送给你的。谢谢。 去莫斯科，辛苦了。应该的。哎，听说了吗？中国来了一个专案小组，是内务局请他们来办理密瓦大街这个案子的。我就是因为这件事叫你过来的。为什么？2个原因。第一，就是我想要请他们过来我们饭店住。你要知道，公务费是最容易赚的嘛。哼。 快打消这个念头。我告诉你，他们已经住进了内务局招待所了。还有呢？还有就是，我知道这一次大哥也会来，所以我想，我们是不是应该请大哥吃顿饭，又或者是见过面，怎么样的？菲菲，最好不要有这个想法。 2兄弟能有什么仇啊？再说都已经过了这么多年了。你知道吗？在这个时候，最好离这帮人要敬而远之。为什么呀？
他们一共来了4个人，带队的就是他们的副局长黄建红。这个人特正经。你说谁呀？王建红？前年从省里调来的，在满城当副局长2年了。怎么，你认识他？你说他有多大年纪啊？你还真认识他？啊，不是他让我想起一个人。谁？你不认识他？你才穿了几天警服啊？你才给人见过？世界上100多个国家的警察我都见过。人家俄罗斯警察的服装是漂亮吧？你不承认这点哪成啊？有，人大马杆帽也漂亮。Алло, китайская милиция? Китайская милиция. Вас к телефону. 哎，等一下，我接个电话。刚一到这个电话。喂。我找黄建红局长。啊，你找黄局啊？啊，你等一下啊。黄局找你的。不可能，我这儿谁也不认识，肯定打错了。走吧。哎，你们不接也得等等我呀，CPC 吧。Пожалуйста. Вот это место, где убили Василия. Здесь все было залито кровью. Здесь лежало 4 трупа. 这个地方一共4具尸体，这是第1具尸体，男性亚裔，身高1米72左右，年龄约22岁，身中4枪，3枪是自动步枪子弹，分别击中了头部和腹部。1枪是手枪子弹，手枪子弹击中头部死亡。当时现场很血腥，就像战场一样，到处躺着死人，空气里漂浮着血液的味道。这是第2具尸体的位置，男性亚裔，身高1米68，年龄约30岁左右，身中3枪，1枪卡宾枪子弹，1枪自动手枪子弹，1枪是手枪子弹，手枪子弹击中头部死亡。这个地方是第3具尸体，是俄罗斯人，身高1米82，年龄约22岁左右，身中5枪，3枪是卡宾枪子弹，2枪是自动步枪子弹，死亡。第4具尸体也是男性亚裔。身高是1米74左右，身中2枪，1枪是自动步枪子弹，1枪是手枪子弹，手枪子弹依然击中头部死亡。Один человек славянской внешности, 3 азиатской внешности подверглись нападению. 3 из них скончался, 1 госпитализирован. Не нашли никаких документов. 只有1个幸存者，现在正在医院抢救。 3 из них скончался, 1 госпитализирован. 从他们的身上没有找到任何的证件和他们的护照。
这么说，现场还有一名幸存者。Так значит, получается, что один все-таки уцелел? К сожалению, он не выжил. 遗憾的是，他没有被抢救过来。现场有目击者吗？ А есть очевидцы? От тех двоих толку мало. Все равно, что никого не нашли. 现场没有一个人愿意站出来，唯一找到的2个人，跟没有找一样。 Я замначальника уголовного розыска УВД города Орды майор Махов. А это мои китайские коллеги. Мы бы хотели задать вам несколько вопросов. Не вставайте. Как вас зовут? Наталья. А чем вы занимаетесь? 这个女孩叫娜塔莎。 知不知道那几个人是哪国的人？ Моргов, ты не знаешь, из какой они страны? Да вроде с виду и по языку то ли китайцы, то ли японцы, вьетнамцы, корейцы. Да я даже и не знаю. В общем, как все мужики. 他们的相貌和语言像中国人、韩国人、日本人、越南人，还有蒙古人，可是他们的形体语言像所有的男人。 请坐，请坐。谢谢，谢谢。刘八大娘，真没想到你的汉语说的这么好啊！谢谢。我在中国的扎兰顿生活了多年了。我的第一个丈夫，是中国的非常好的善人。刘八大娘。 请你介绍一下那天在念瓦大街你看到的情况。好啊，那天我在外边晒太阳，只见几个人从一辆车上下来。 闪电呀，简直就像噩梦。刘八大娘，那你看清楚是什么人开的枪了吗？哎呀，什么也没看清楚。他们脸上蒙着什么东西，只可以看见眼睛和鼻子。开枪的有几个人？不知道。 他们什么情况？没听见你。有没有特别胖，或者是什么其他的特征？斯巴西吧。
内务局一直没有接到过报告现场的电话，也没有人去内务局为这件事情作证。 Управление внутренних дел еще не поступил звонок с информацией о ситуации на месте. И еще нет свидетелей этого дела. Мне кажется, я уже тебе говорил. Нет. 他说没有。 Господин Махов! Здравствуйте, господин Маков. Здравствуй, Алеша. А это, наверное, те самые полицейские из Китая? Да. Здравствуйте, я журналист газеты «Алеша». 你好，我是阿塔的时报记者Алеша。 Здравствуйте. Здравствуйте. У тебя ко мне какое-то дело, Алеша? Да. Позвольте узнать, господин Махов, что нового по делу на Невском проспекте и о взрыве машины? У меня не было разрешения посвящать вас в ход расследования. Но вы можете позвонить в пресс-службу УВД, и вам дадут кое-какие сведения. Я не думаю, что эта информация может показаться интересной. Моим читателям нужны самые свежие, но... Для меня сейчас важнее найти убийцу. До свидания. Господин Махов, ну подождите. У меня еще к вам пара вопросов. Господин Махов! Господин Махов!自从10月5号发生满城凶杀案和10月8号发生涅瓦大街枪击案以后，死亡的恐怖每一分钟都笼罩在安德烈的心头。他预感到自己也将很快成为对方的枪下鬼。几天来，他寝食不安，不断地与外界打电话，周旋、表白、解释、盟誓，甚至求饶，力图保住自己的性命。但是，安德烈的这些努力丝毫不起作用，对方根本没有打算放过他，牢牢地将他锁定为下一个被铲除的目标。从此，安德烈不得不开始亡命天涯的生活。Фэй-Фэй танцует так же прекрасно, как эти балерины. Угу. Конечно. Она окончила хореографический институт. Как жаль, что мы потеряли такую прекрасную танцовщицу. Я бы на нее согласен. Я хотела бы попросить вас об одном одолжении. Ничего. Говорите прямо. В Улан-Удэ есть великолепный балетмейстер. Я бы так хотела, чтобы он работал здесь у нас. А потом, вы знаете, нам так не хватает оборудования. Хорошо. Составьте подробный план.
Я очень быстро направлю тебе деньги. Мы с детьми будем так вам благодарны. Если спасибо, то спасибо. Надо сказать, вашей Фифе. Она же так любит тебя, ты ребенка, любит танцевать. А я тоже люблю ее. Как жаль, что судьба так жестоко обошлась с Фейфей. Очень красиво. Я, конечно, идти.你还要出去啊？那你来找我有事吗？浙江省来了一个很大的招生团到俄罗斯。这样，你明天呢去莫斯科，好好接待他们一下。可能的话，把他们接到阿尔塔来玩一玩。好。你今天晚上是不是要跟莎莎谈判呢？对。我劝你还是缓一缓吧。为什么？涅瓦大街发生这么大的事情，警方一定很注意你们的。你们现在见面，不是自找麻烦吗？反正不是我们干的，我们怕什么？你和莎莎闹了这么久，你以为警方不知道吗？这个时候，就算是狗拉的，也会说是你们拉的。你说的有道理。莎莎那个老狐狸，这时候不会不考虑这个问题。不过到现在呢，他没有提出来更改时间。我们绝不能先提出来，不然他会以为我怂了。你不用送我了，就在前面停好了，我还要去弄头发。你小心点，别发火惹事。放心吧。再见。Саша, давай поговорим о нашем деле. Ты, Лун, ты не как все китайцы. Говоришь прямо. И этим мне нравишься. Стальным листом ты занимаешься давно. Но надо делиться. А то надорвешься. 我的一匹冷轧板在车站上趴了15天了。我听说有一个神通广大的王八蛋在做手脚。你知道他是谁吗？铁龙先生，你为什么不讲俄语？为了给你口饭吃。Тхелун, ты невнимательно слушал мои слова. Я тебе еще раз повторяю. Давай работать вместе, и тогда проблем не будет. 你独自做的旧钢轨生意，不是很好吗？ Он сказал, ты сам сделали это черной металле, все в порядке. 莎莎，我不是个不讲道理的人。做生意嘛，大家的利益都是一样的。Все может весить торговли.
и стали прессов не нравится. 再说干哪一行，都有行里的规矩，总不能我做熟了白米饭，你来端起碗就吃吧。好像我们两个人的交情还没有到这个份上。看我干什么？我脸上没长疤。快饭。Он сказал, что варили это рез. Солидарс, и хотя бы, что все людей взяли свою чашку, все съели. Вот. Фиум, ты и так уступил мне большую долю. Но мне нужно возместить расходы фирме Фейлун. Саша, ты хочешь заплачь половину заказа, а мне оставить только лепу для кота? А? Это нормально. Хотели это процентов 8. И когда это не оставили только 2 рыбаков. Я дал тебе большую часть. Ты должен мне обратиться с ответственностью. Я требую немного, 8%. Это невозможно. Тогда нечего говорить. Он сказал, что не хотел с нами разговаривать. Тогда ты рискуешь упустить свою маленькую рыбку. Ничего. Наступит время, когда наступит время, я буду кормить кота в деле. Это лучше. Я думаю, на сегодня хватит. Я обдумаю твое предложение. 我希望我的小猫还是它以前吃顺了口的鱼。凤才妹妹回来了。伊万和小葵一直在外边等你呢。啊，让他们进来。莎莎、铁龙谈判成怎样了？莎莎已经基本同意二哥的要求。莎莎怎么会这么听话？开始挺硬的，后来外面炸倒了一棵大树，态度一下就改变了。爆炸是铁龙做的吧？我不清楚。他就是这样，都跟他说了。 涅瓦大街发生这么大的案子，叫他小心一点嘛。他现在还弄出这样的事情，他人呢？他很高兴和李哥去喝酒了。好了，他以后的事情我都不管了。对了，小葵，我让你去订明天去莫斯科的机票，订好了吗？订好了。啊，1万。 我已经拟定了一张礼物单，明天我去机场之前，你帮我准备好。好的。没事了，你们出去吧。好。
同志们，今天练舞练累了，早点休息吧。那你也先回去吧。好。大家，你在哪儿学的汉语啊？北京外国语学院。哎呦，牛啊！哎，喜欢中国吗？我喜欢北京的京剧和烤鸭。喜欢中国的小伙子吗？娜姐，会唱京剧吗？哦，一点点。唱两句。哎。苏三离了洪洞前，将身来到大地呀地。哎，后边不对的，都唱跑调了。不，你让人唱完吧。是不是太难听了？不是，我是说那个太……哎，不，还挺好，挺好的。我知道我唱的不好听，不可能好听。哎，大家，你要想真学京剧啊，那你就拜我们的铁队为师。铁队长，真会唱京剧吗？你别听他瞎掰，我哪会唱京剧啊？什么叫真会唱啊？我们铁队要不干警察呀，他保准是中国京剧球派花脸的掌门人了。马克副部长，怎么样了？ Добрый день, господа. Ну что, хочу начать с плохой новости. Среди коммерсантов города Орда не зарегистрировано ни одного по имени Услядзюнь. В отделе кадров нашего УВД зарегистрировано 47 сотрудников по имени Юрий Сергеевич. Среди них 26 человек блондинов. 其中有25个人是金头发的，20岁到30岁之间的，一共有6个。Ну и последняя новость. Надеюсь, она хорошая. Криминалисты нашего УВД с полной уверенностью заявляют. 内务局技术部长已经签署了鉴定书。 Что пули, найденные на месте преступления в Манчжурии и Невском проспекте, выстрелены из одного и того же пистолета. Немецкого пистолета МС-4. Пистолет этот попал из Манчжурии на Невский проспект. Отсюда выходит, что Юрий Услядзюн причастен не только к манчжурскому делу, но и к преступлению на Невском проспекте. Извините, господа. Да. Да. Хорошо, слушаюсь. Извините, меня вызывать к начальству. 怎么样，铁方？咱们把今天的情况再议一下。好。说是在俄罗斯的一个建筑工地上，工人正干得一片繁忙，热火朝天。哎，忽然，工地上一下子什么动静都没有了。搅拌器一圈没转完就不动了，升降车上下不靠，电焊不闪了。哎，你猜他们工地上发生了什么事儿？停电了呗？错，下班了。那么夸张呢？嘿，是不是铁队？没错，俄罗斯人和中国人就是这个区别。俄罗斯人呢，人家工作就是工作，学习就是学习，分得很清楚，不像咱中国人，这白天当警察，晚上还是警察。人家当警察，白天是警察，下了班就是自由人了。我觉得人家这样挺好的。我要是在俄罗斯当警察就好了，人家1年有3个月的假。大家，
哎，马甲，你好。慢啊！今天晚上我想请一个人吃饭。娜甲，不会是请我的吧？啊？不是你对不起，我要请结合队长。我？是，请你叫我长听就好吗？人家邀请你呢，你还不赶紧的？二，我顺便把那事儿给办了吧。去吧，再不去人说你不懂礼貌了。好了，我走了。赶紧去吧。加岁大姐。行了，今天咱们就全当休整了。你们俩没事儿，晚上自己出去玩去吧，别回来太晚啊。哎，吴娜，我请你去泡吧听音乐怎么样？我不去，我又不会喝酒，你自己去吧啊。那你别后悔，王姐我去了啊。带点好吃的回来啊。哥哥。我回去了，你回去吗？我当然回去了。哎呦，哎，吴大，晚上想吃什么呀？吃泡面吧。又吃方便面，真是。Китайская милиция. Здравствуйте, что вы хотели? Вас к телефону. На минутку можно вас? 找你的。找我的？走，看看去。阿廖，是个男的，说中国话。喂，我是黄建红。我们老板想见见你。你哪位？你不用问我是谁，你的一个朋友想请你吃饭。对不起，我在这儿没有朋友。晚上7点半在丹格西姆餐厅。您能不能告诉我，这位朋友是谁？喂，喂，挂了。谁呀？说是一个朋友请我吃饭。什么朋友？不知道，他不说，说见了面就知道了。哎，会不会是昨天那女的呀？我怎么知道？那在什么地方呢？说是一个叫丹格西姆的餐厅，7点半。丹格西姆餐厅，那可是阿尔塔有钱人出入的地方。是吗？先回去吧。谢谢。Спасибо. Пожалуйста. 自从来阿尔塔还没整乱过，闹太凶了。听说还杀了4个人，其中还有一个老毛子。哎，这怎么回事？抢钱呗。听说那个4位肯定让人找跟着。要是真是抢钱的话，肯定不是阿尔塔营干的。这几年阿尔塔的治安搞得不错，这事儿啊不一定是哪帮土匪干的。我看不一定是为了抢钱，大白天说把人杀就杀了。哎，这是不对劲儿啊，没准是他妈黑帮虎拼，黑吃黑呀。铁河啊，不打扰你吧？说啥呢你？是这样的，今天那个神秘人呐，又来电话了，请我去吃饭。真的？我是怎么也想不出来，在俄罗斯，除了你吧，我还会有什么朋友？那可没准儿。所以打电话跟你商量一下，看怎么办。吃饭，好事儿啊，没准还有什么意外收获呢。行，这样吧，我们是7点半到丹格西姆餐厅。如果1个小时以后你没有我的消息，你跟小海就去那儿，好吗？再见。乌娜，乌娜，黄局，你找我什么事儿？赶快收拾一下，换换衣服，跟我去丹格西姆餐厅。我？对。人家邀请的可是你一个人。这不是普通的饭局，这是任务。好。
杰克，唱那段几句好吗？我知道你唱得好，我求求你了。你别听王小海瞎说，我哪会唱京戏啊？杰克，你知道吗？我喜欢你唱的。别客气，别客气，唱吧。那行，那我就给你唱两口。唱的不好，你可不能笑话我。挺好。好，听着啊。驸马爷金钱看端详上写着，秦香莲那32岁那状告当朝驸马郎。他欺君王，庙皇上悔婚儿，赵东窗他杀妻灭子，把良心丧。逼死汉妻在庙堂，将壮之压制在那爷的大堂上。要进了衙关，你会那庄。真的是你。啊，我介绍一下，这是我的同事吴娜，这是傅菲菲，你应该叫大姐。大姐，你真好看。你也长得很好看啊，吴娜。我不知道建恒会跟你一起来，所以没有给你带礼物。这个小小的玉坠，就当做是我送给你的见面礼吧。这不太好吧？都不是外人，就收下吧。既然叫我大姐，就不可以拒绝，也不可以嫌弃啊。谢谢你，大姐。我们坐下来谈吧。哎。菲菲姐，我记得这个地方以前人总是满满的呀。现在也是啊，不过今天例外。你把这个地方包下来了。来，欢迎你们来到阿尔塔。谢谢。真快啊！一晃快12年了，就好像昨天一样啊。菲菲，真的，你一点没变。我变了很多了。其实那天除了涅瓦大街一起巡案外，还有一起爆炸案。2起，西山坡有1起，3里
豪华别墅外还有一起。哎，你们看，他们为什么要杀人啊？山里的不知道，西山坡听说有辆车被炸，人被炸死了，还得说人没被炸死，还得说人没死，被杀手给杀死了。哎，你们说这是谁干的？这案子破了没有？这会不会和那个涅瓦大街的案子有关系啊？哎，喝酒，不说这事儿啊！哎，这些年你都是怎么过的？你都看见了，那我替你高兴。值得吗？对不起，我没有别的意思。可是那个时候，你为什么要离开我？为什么要忽然间消失？我当时接受了一项特殊任务，一回来我就去找你，到处找，跟疯了似的。我相信你说的话。来，为我们重逢喝一杯。哎，乌娜呢？可能上了洗手间吧。来，你妻子和小孩都好吗？他们都好。是男孩子还是女孩子啊？女孩，一对双胞胎。真的啊？那一定很可爱哦。是。你呢？我家给钱了。В Дмитрии Пошоришта моя подруга еще уборная. А, та девушка, она уже вышла. Как? Давно? Она вышла. Ну, минут 10-20 назад. 你们说的是乌娜吧？他说他出去了。出去了？嗯。那我也得走了。你很在意他？啊，她是我的兵，是我老领导的女儿，还是个孩子呢。等一下，我跟你一起去。看你还下来干什么？赶紧上去，外面天。谢谢啊，非常感谢啊！好，再见。哎呀，小伟，等了你很长时间，原来有美女陪伴。不，实在是不好意思让大家久等。我给你介绍一下，巴士。哦，哎，你好，大权。你好。你好，快请，来。
黄菊，我说你屋怎么没人呢？我刚才看你跟菲菲姐只顾着说话了，没吃东西吧？准备了点。真有点饿了。行。走吧，我们回屋泡去。哎。黄菊，菲菲姐是不是你以前的恋人啊？哦，对。上大学的时候，我跟她好过。那为什么你们后来没有能在一起呢？说来话长啊。大学快毕业的时候，我接受了一个秘密任务。当时执行这个任务需要高度保密，对任何人都不能说，亲戚朋友、父母、家人。开始说执行任务需要1年，可谁也没想到，完成任务一共用了3年多。所以后来。那太遗憾了，菲菲姐人那么好，那么大气，又那么漂亮，而且……是不是说我呢？我有那么好吗？讨厌！你什么时候来不好啊？哟，你们还没吃饭呢。你知道什么呀？我们正在说那个……你来一袋方便面。我不吃。哎，你赶紧吃吧。真不吃啊？不吃。不吃就说吧。说什么呀？鼻子里插大葱了，装什么呢？整吨的钢铁，楞个里个里个隆，它轻轻地抓就起来。哎，铁豆回来了。天王盖地虎，宝塔镇河妖。铁队，你给我们带什么好吃的了？这么大个丫头，怎么就知道吃啊你？哎，给我先看看。呀，包的还挺结实啊！这么精致的小刀啊！哎，我只听说过鸿雁传情，没听说过飞刀传情的啊！行了，别在那块拽了啊！给我。那你说这什么意思啊？这就不懂了吧？要不说你油梭子发白短练。我跟你们说啊，这俄罗斯姑娘那可不是见谁给谁小刀的，凡是给小刀的人，都是她喜欢的男人，都是她觉得这个男人很勇敢、很彪悍、很男子气概。得了吧，铁段，没准人家那架是提醒你啊，说话办事要更快更利。哎，你这死丫头什么意思啊？本队长什么时候说话办事不利索了？吃方便面吗？黄觉，这刑警队长的肚子里是装肉装酒的。哟，瞧把你给嘚瑟的！不吃算了，我们吃。你们说事儿吧。哎，你俩刚才不是出去喝酒去了吗？嗨，他能让你闲着？黄觉，我今天的收获不大。虽然是吃了3桌饭，见了3拨人，了解了五花八门的人，但是在阿尔塔做生意的人当中，还真没有一个叫吴小军的。啊，那看来他确实用的是假名，很有可能。当然也有可能这个人根本就不在阿尔塔，在其他城市。我这里有一些收获，阿尔塔还发生了2起爆炸案。晚上发生在山间别墅区的爆炸案，只是炸毁了一棵树，当时没有人报案。白天发生在西山坡住宅区的爆炸案，可能对我们有用。当时被炸毁的只是一辆小车，有的说车的主人被炸死了，也有的人说车的主人没有被炸死，但是却遭到了枪手的追杀。这事很重要，阿尔塔猎物局不会不知道。
铁华，明天咱们跟马科夫沟通一下，这事儿一定要查。咱们自己呢，下边要做这么几件事儿：一，迅速落实6个有理的下落，这是你的事儿。二，接着摸吴小军的情况，上层没有，咱们从下层走，先从那个中国人大市场查起。三，继续寻找涅瓦大街枪案的目击证人。小海，你的事儿啊。好。最后一个就是要继续辨认遇害人。我倾向啊，这帮人是中国人。咱把照片发回家里，扩大查找范围，你看怎么样？我完全同意。哎呀，这马科夫什么时候过来？哎，哎呀，谢谢大家。谢谢。Тихо。Спасибо。铁河，你累不累啊？马科夫部长，怎么样了Ну что, Хуан, хочу тебя порадовать. Я только что был у генерала Телева, и он дал согласие на твою работу. 杰列夫局长已经同意了黄局长的方案。谢谢，太好了。哎呀，谢谢。Спасибо。Спасибо。Но есть одно маленькое но. Согласно нашим законам, иностранные полицейские не должны использовать огнестрельное оружие. 你们在办案期间不能够携带武器。不行不行，那绝对不行，那怎么可能呢？马科夫部长，你想一下啊，我们面对的都是些什么人呢？那都是些杀人不眨眼的狐狸干呐。Как так, Маков, ответь? Как можно вообще расследовать дело об убийстве без оружия? Прежде чем что-то предпринять, вы должны получить разрешение у нас. И должны действовать только вместе с российскими сотрудниками и действовать по нашим законам. 第二，你们的调查要事先打招呼，而且正式的问询必须要有俄罗斯的警方参加。我说马科夫部长，您就别一二的了，您还没回答我的问题呢。Майор Марков, вы еще не ответили на мой вопрос. Я замначальника. А это наш закон. И никаких разговоров. 这是规定，没有条件可以讲。规定不是人制定的吗？那铁河，你坐下。马科夫部长，还有一件事儿，我们听说阿尔塔还发生了2起爆炸案，我们想知道这是怎么回事。Маков, мы слышали, что в тот же день, когда произошло убийство на Невском проспекте, в городе произошло еще 2 взрыва. Хотелось бы знать, что это может значить. А это не связано с вашей работой. 这和你们的工作没有关系。这怎么能说没关系呢？我认为这对枪杀案很重要。Как можно не обращать на это внимания? Я думаю, что это очень важное дело. 我们有权利知道这2个案子。В городе произошло еще 2 взрыва. Хотелось бы знать, что это может значить. А это не связано с вашей работой. 这和你们的工作没有关系。这怎么能说没关系呢？吴阳小孩，您坐下吧。那就请副部长谈谈工作安排吧。Ладно, тогда чем мы можем заняться сейчас? Надо составить план действий. Ну что, Хуан, я принимаю твой план действий. Будем работать так. Я буду заниматься делом на Невском проспекте. Надя будет искать Юрия. Ты занимайся поисками у Сяйджуня. А Тэхе пусть распределит сотрудников на свое усмотрение. Ты согласен? 你们几个人可以组成一个小组，在中国人群里面寻找吴小军的事儿。
人员分配可以由铁盒队长做决定。Так вот, еще. Рядом с местом убийства на Невском проспекте находится бар. Там работает девушка по имени Наташа, которая является свидетельницей. Мы дали ей прослушать речь на китайском, вьетнамском, японском и корейском языках. 还有，在涅瓦大街酒吧和受害者之一最后有关联的拉塔莎姑娘，我们让她仔细地辨认了中国话、韩国话、日本话还有越南话，她最后基本认定，这个受害者说的是中国话。 就是这儿，就这儿啊？对。这就是中国大市场。哦，中国大市场。那我先去了。哎，小海，你的俄语究竟怎么样啊？说不好，可是猜不错嘛。啊？你是连蒙带猜啊？嗨，能猜准吗？没问题。那好，你小心点，别着急啊。好的。千万别发生冲突。 去吧啊！大随当家，拜拜。曹局，怎么你干啊？笨办法，挨摊一个个问。那这不是大海捞针吗？是大海捞针，可这海里只要有针，就能捞上来。 Простите, дядя, вы знакомы с человеком, которого зовут Ву Сяодзин? Он китаец, мой брат. Не знаком. 兄弟，国内来的吧？啊，对对对，是国内。哎，你好，你好，你好，你好。哎呦，我给你打听个事儿啊，你看看，我一个老乡给我一地址，您看是这地儿吗？啊，没错，就是这里。哦，你这老乡是谁？吴小军。吴小军。哎。 听说过吧？没听说过。那你这有什么朋友？啊，燕儿。啊？你听说过吴小军吗？没有，这一片好像是都没有。没事，我再打听啊。谢谢啊。再见。 Здравствуйте. Старший лейтенант Лескова, лесное отделение города Арды. Да. Можно задать вам несколько вопросов? Да, конечно, задавайте. Вот этого молодого человека зовут Юрий? Да, это Юрий Сергеевич Иванов. Угу. А возраст его вы не подскажете? Ему 27 лет. Хорошо. А когда он попал в аварию? Юрий Сергеевич 28 августа попал в аварию, и с тех пор он не разговаривает. 8月28号，他出了车祸，我觉得不是他。 Ладно, спасибо, девушка, большое. До свидания. Пожалуйста, до свидания. Спасибо. До свидания. До свидания. Ван, ты не знаешь, что это за место? Я знаю. Это место одного из взрывов, о котором говорил Хуан Цзянхун. На этом месте взлетела в воздух одна очень красивая машина, но хозяин чудом оказался жив. Правда, он потом был пристрелен киллером. И в отличие от преступников на Невском проспекте, он был без маски. Скажи, это все дело их рук? Ты очень умный. Если ты против, то зачем же мы пришли сюда? Я не против этого расследования. 马科夫和王小海通过调查，摸清了被炸的汽车主人叫安德烈，同时也了解到建筑工头谢尔盖目睹了爆炸事件的全过程。娜姐，我有一种预感，这个尤里好像很危险。你说的对，他
他是当事人，以前是一家水季俱乐部成员，非常喜欢玩钱，有条件做杀手。那我能跟你商量件事吗？什么事？把你的枪借我。为什么？因为这个尤里要真是那个杀手尤里的话，我无法保护你。不可以，不过你放心，真有危险，我会保护你的。那把枪拿出来。Войдите. Тихо, тихо, пистолетик. На полу. На полу. Ручки выше, чтобы видел. Вот так, умочка моя. Умочка. Умочка, умочка, умочка. Умочка, пошли, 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 пошли. Стоять!起来！ Ты проиграл, я проиграл. 把嘴闭上！ Игра закончена. 他说什么？他是神经病。孙经理，我去进卫生纸和干货了，顺便给您买一点松子儿、瓜子儿和那些零七八碎的东西。好的。您让我在学校招收服务员的事儿，我已经办好了，4个老师，2个学生，您什么时候看看？嗯，你帮我安排时间吧。薪水方面可以多付一点。好的。哦，对了，我在市场上碰到了您讲的警察黄局长。没什么事儿，我先出去。嗯。铁华，你们2个组明天什么安排啊？今天我算倒了霉了，跟这个精神病尤里折腾了一大天，还没等审完呢，人家内务局就下班了。好在那家破天荒给加了个班儿，哼，明天啊还得去找那4个尤里呢。王小海的。喂，你跑哪儿去了你？啊？好吧，路上注意安全啊。小海的电话，他怕咱惦记，提前打个招呼。他说白天给谢尔盖打电话也没有打通，去他们家也没看到人，他老婆什么都不知道。明天还得去，现在在回来的路上。好吧，明天你们2个组按计划进行，我跟乌娜到别的市场接着查吴小军。
看什么呀？哟，我，哎呦，哎呀，回来也不打个招呼，嗯？我看你看得入神嘛。这么长时间，急死我了。急什么呀？路上有点堵，来晚了一点点而已啊。知道吗？因为我太爱你了。哎呦，得了得了得了。来，坐。坐。怎么样？还好吧？你呢？想吃什么？随便的，你说吧。要不晚上去成哥那吃中餐？成哥不是回国了吗？回来了。哦，那好啊。顺道我们也请大哥一块吃饭。干嘛要提他？大哥难得来一次，我们不跟他见次面，好像说不过去吧？我跟你说过，不要再跟我面前提他，好不好？怎么说？他也是你唯一的大哥啊。我大哥是唯一的，可他用枪指着自己弟弟，有这样大哥吗？在江湖上这么多年，兄弟们为我伤的伤，死的死，连脸红都没有一次过。可是他，大哥，这件事情过去了这么久，再说那个时候你伤了他，所以最后还是应该是你不对呀。行了，不要指责我，好不好？说过多少次了吗？我不去吃饭了。你去哪？别管我。阿六的，把所有桌子都摆满，啊，Гости во сколько придут? 70 часов. Хорошо. 喂，啊，菲菲啊，你好，我今天回来的。好不容易才回去一趟，怎么不待会啊？是不是因为铁盒大哥在这边等着你？菲菲，我现在才明白，为什么铁龙这么快就把事干成了。我真是服了你了。哎呀，陈哥，你这么说真的是要了我的命啊！你也太夸张了吧？那今天晚上你要跟铁盒大哥吃饭吗？菲菲啊，要是再夸你啊，我都感觉到假了。不过，你真的成精了。我就是为了这件事打电话给你的。趁着这一次大哥回来，你就帮他们兄弟俩说说话吧。都这么多年了，他们俩啊都老大不小了。铁龙啊，他是说也不能说，一说就像放鞭炮似的，说炸就炸。我看这一次啊，就要靠陈哥你出马了。菲菲，我先替铁盒谢谢你。其实我急着赶回来，也是为了这事儿。我就不来了。你知道铁龙好面子的，要是我在，你们说话不方便。那就拜托你了。有空的时候，我再请大哥和陈哥你吃饭啊。好，拜拜。哎，你好，请问铁盒在哪房间住？啊，你找铁队呀？啊，跟我来吧。哎，好，谢谢啊。
什么？骗你，别喵话我。你说什么？苗嘎苗？苗嘎苗，姚芳的日记中就有过的这个曾经让黄建红摸不清头脑的字眼儿，在这个地方猛地一听到，黄建红为之心中一震。你说哈，可神了！你说要是在满城找铁队的话，街上随便拉一个人就能找到他。这回在阿尔塔，居然还有他的朋友呢。这你就不知道了吧？他有个弟弟啊，玩的可大了。真的？怎么没听他说起过呢？我跟你说，他们哥俩闹翻了。他弟弟啊，原来是满城的地头蛇，烧杀抢掠，无恶不作。有一次，铁队去抓捕他，把铁队给砍了一刀，所以哥俩掰了。真的？你们俩不睡觉，在这嘀咕什么呢？跟黄局说一声，我跟一个朋友出去一趟啊。嗯，好。慢走，铁队。都怪你，差点听见。呀溜溜几呀。Куда едем? А? Куда едем? 苗嘎苗。Не знаю такой улицы. 苗嘎哇苗格里戈瓦。Горького знаю. 啊，有这个地方。 100 рублей. 100 рублей, вот. 什么？100 рублей. 哦，卢布，嘿，没问题 ，OK， 可以 ，OK。老就听说你开个餐馆，跟个印钞机似的。日本。这里的服务员呢，真是大兴土木，我是做生意，真的。你是不是在吹牛啊？大哥，哎，大哥。怎么？还用我给你们介绍啊？ 对不起，哥几个。哎，铁河，铁河，你听我说，疯了！铁河，铁河，铁河，你听我说，能不能不拉拉扯扯的？吓着你的客人。你听我说一句行吧？改天吧。小伟。 你去照看铁龙，那小子脾气更驴。行，你现在脾气渐长了，你以前也不这样。老话讲，打虎亲兄弟，上阵父子兵。你们哥俩已经磨到这么多年了，有什么事情说不清楚的，大家坐在一起聊一聊。 什么事不就解开了？龙哥，别生气，坐下喝杯。龙哥，喝什么？坐。什么水啊？来，龙哥，这是给你来喝。来。看见了，这就是我亲哥。哼。算了，都怪我，这事儿啊安排的不周全。 没有提前跟你们哥俩打声招呼，心里没有准备，面子上过不去。我看呢，你今天也没有心思办正经事儿了。走，咱们找个地方喝酒去。杨成，今天的事儿是我对不起你，谢谢了。 我上一辈子是欠你们老铁家的了。哎呀，你们这事儿干的，
提前打个招呼就好了。这事儿我们也不知道，陈哥也是好意，这么多年过去了，哥俩的事儿。来，谢谢各位，感谢啊，走着。哎，对不起，会讲中国话吗？哎，对不起，会讲中国话吗？你是中国人吗？你会讲中国话？哎呀，你要大王啊？什么？哦，不要！哎，等等，哎，等等，你要把瞄在哪儿？你要做什么？你要出货吗？大麻？跟大麻没关系。到了这里干什么了？你是不是要出其他货？大麻有，海洛因。你有海洛因？你要多少？少了我有，多了那就找你那个格里高利。你说格里高利？对，你知道他？我知道，但我不认识。你给我钱，我就让你进稻草。我不相信。那我就可以让位一下，这里的老板跟你认识一下。你很可爱，你没说假话。我叫沃，有事你尽管找我。Здравствуйте. Здрасте. Здравствуйте. Здравствуйте. Я замначальника следственного отдела УВД Махов. А это мой китайский коллега Ван, знакомьтесь. Здравствуйте. Вот взял Сергей. Ши Джерида Тхо. 不错呀，会说两句汉语。Сеси. Я знаю, вы вчера были у меня дома, но я уезжал на свою деляну в лес, а там сотовый не работает. Так что извините, прождали полдня. Сергей, а Андрей до сих пор у тебя снимает комнату? Да. Ну и как он там? Сдайте стоп. Поехали лучше. Верстар, спасибо. Только вначале я побрежь и поедем. Сергей, 刮胡子了，还来上。Ненчин Пяолян. Андрею лет 40-45. Крупного телосложения. Свободно говорит по-китайски, по-русски. А чем он занимается? Бизнесмен. Бабок немерено. А чем конкретно занимается, не знаю. А может, у него какое-нибудь увлечение есть, хобби? Какое? Любит выпить. Женщин любит. Один раз видел, как он из комнаты вышвырнул голую девку.
Ну а теперь расскажите о взрыве его машины. Это было как в кино. Я стоял на балконе, курил. Он стоял внизу, разговаривал по мобилу. Вдруг взрыв бросил он назад. Я подумал, что он все, погиб. Машина загорелась, но он вдруг соскочил, схватил свой чемодан и побежал. А за ним погнался какой-то тип с пистолетом и в шапке с прорезями, как у ОМОНовцев. Его действительно кто-то хочет убить. Да, конечно. Иначе зачем бы машину-то взрывать? Но ведь он же не погиб, и поэтому убийца погнался за ним, чтобы закончить дело. Я говорю, все было как в кино. Точно говорю. Говорю, как есть. А вы не знаете, Андрей живет один или с кем-то? Один. У него зверский характер. Ни одна баба с ним не живет, разве что шлюха. У нас постоянно какие-то китайцы ошивались, он, наверное, с ними корешился. А даже один из них ему квартиру помог снять. Посмотрите, пожалуйста, на эти фотографии. Есть ли среди этих людей кто-нибудь, кого вы видели раньше? Угу. Вот часто появлялись у Андрея. То приедут, то уедут на его машине. Куда ездили, не знаю. Скажите, а среди этих людей есть тот человек, который снимал для него квартиру? Нет, нету. Точно нету. Он вообще, как заплатил деньги, больше не появлялся. А чем он занимается? Не знаю. Бизнесмен. Приличный, молодой человек. А чем занимался, не знаю. А как его зовут? У Сяо Джун. У Сяо-Джун? Точно У Сяо-Джун? Точно. У Сяо-Джун.又这么多人呢，还得挨个挨个问。你要是有什么高招，那咱也就不用这么费劲了。可以呀，我们要是现在现场有一个气功大师，一发功把所有的人脑门子上都出现他们名字，那多省事儿啊！你就做梦吧你！现在是白天，晚上再做啊。我跟你说啊，老办法，咱挨个问。你呀，哎，你就从这儿过去吧，我到那边去问啊。行。待会儿咱们那边会合啊，好吧？嗯。Здравствуйте, старший лейтенант Лескова, лесное отделение города Арты. Вы не подскажете, где мы можем найти человека по имени Юрий? Он у вас работает грузчиком. Юрий, вам надо пройти вперед, а потом завернуть сразу направо. Там дверь будет, и там спросите, вы знаете. Хорошо,在心理车上. Хорошо, спасибо большое, до свидания.
小子，10年前你中国大爷不能让你跑这么远。哼！小子，刚才喊了斯达亚青涅斯灭斯的，你怎么还跑？没想到你还会说日语。想当年我上山下乡，为了对付足球特务现学的，没想到刚才还用上了。把江。 Что будете заказывать? Девушка, можно немножко попозже? Согласно вашему описанию, мы сделали несколько портретов. Посмотрите, пожалуйста. Нет, нет, нет. Немного пополнее. Это? Нет, глаза. Глаза другие. Они уже. Это? Так. Ну-ка, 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 ну-ка. Да. Да. Это он. У Сяо Цзюнь. Ну что, Юрий, бегаешь ты, конечно, отлично, но олимпийскую медаль ты не получишь, если не будешь нам помогать. Фамилия, имя, отчество. Юрий Белов. Возраст. 26 лет. Профессия. Грузчик. 他叫 Юлия, 26岁, 装修工人. Ну что, Юрий Белов, чем ты занимался, где ты был 5 числа этого месяца? 5-го? Не помню. 他说5号, 他不记得他在哪里了. А ты хорошенько подумай. Да у меня память плохая. В школе-то еле экзамены сдавал. 他说他记不住，上学的时候学习成绩不好。 吓唬吓唬他。 Значит, говоришь, не помнишь. Ну, хорошо. А мы ведь можем тебе помочь вспомнить, кое-куда свозить, кое-что показать. Отличное место, между прочим. Накормят, работать не надо, раз в неделю помыться дадут. И ты знаешь, к тому же там столько желающих помочь тебе в отдыхе. Подраться, например. Я вспоминать начал. Ну, давай, рассказывай. Вечером 5 числа мы ходили на таможенный склад, своровали ящик икры и 2 ящика водки. 5号晚上，他在海关仓库偷了1箱鱼子酱和2箱啤酒。你问他为什么记得这么清楚？ А как это ты хорошо так запомнил? Да потому что у моей невесты на следующий день был день 第二 рождения. 天是我未婚妻的生日。 谁可以作证呢？ Кто может это подтвердить? Мой друг Алик и Гоша. 我的朋友郭舍和艾利克帮我一起干的，你们也可以去海关仓库问问。但是求你们不要告诉我的未婚妻，她要知道生日喝的酒是偷来的，她会难过的。哎，吴大，小孩儿和马克威已经找到吴小军了。真的？行，小点声，走走走，赶快走。怎么找到的？嗨，这事儿说简单也简单，回去告诉你。建红啊，你那边的工作进展的怎么样了？还要抓紧啊，上边催得很厉害呀。有理正在排查，哎，还没有结果。但吴小军已经有了线索。对，啊，你说？
好。正往俄罗斯赶呢。好啊。有情况我们再及时的沟通。好的，吴局你放心啊。再见。 干一个。先出去吧。大哥，这次上南方带了不少好东西吧？就是啊，带什么？啊有什么呢？嗨，马马虎虎。江哥，说明的事知道了吗？放了好日子不跟你过，老天爷罚他了。你怎么奶壶不开提奶壶呢？提它干什么？干杯！来，快点！来。 谁叫吕香啊？我叫李江。哎，找你说点事儿。来，您坐。来哥几个吃的啊，不好意思啊。那个，能跟我说说孙平吗？不好意思，哥几个啊，打扰你们了啊。哎哎。跟我说孙平。说他干什么呀？死了。 你就真这么恨他？我当然恨他。我看你一点都不恨他。不恨他，我能不恨他吗？嫁给我5年，什么福都享过，想要什么有什么。头上想进城住，后晌就给他买房子。方圆几十里。 哪个娘们不眼馋？哎，撵驴踢死人呐！后来我才听说，他跟别人跑了，放着好日子不过，活该他。这个男的叫什么呀？赵兴民。干什么的？古多边贸生意，可能和俄罗斯那边的黑帮有关系。 我再问你，这个男人有没有什么其他的名字？什么意思？你比方说什么小名啊，什么外号啊？有个外号，叫左撇子。于香，这个人你认识吗？就是他，赵兴民，狗日的！呸！于香。 真不好意思，今儿耽误你喝酒了。不客气，谢谢，再见啊！再见。那次任务本来说好是10个月，可没想到一干起来就脱不开身。 结果最后用了3年零48天。我一回来就去找你，听人说你没有参加毕业分配，回了海城。我去了海城找到你家，邻居说你爸爸不在了，你也就再没在海城露过面。 你走了之后，什么消息也没有，我也不知道日子是怎么样熬过来的。有一天下课，从楼梯上甩下来，腿骨断了，没有去排毕业作品，也参加不了分配。爸爸心里着急，又不知道该怎么样跟我沟通。 他是一个内向的人。其实，自从我阿妈死后，他一直都很消沉。
久，他也熬不住，就病了。家里没有什么支数，爸爸的工厂也不景气，他就这样眼睁睁的去了。那你后来一个人是怎么过的？后来才能找工作，也试过随在南下的潮流去了深圳。可是我是一个女孩子，又是学跳舞的，能做些什么呢？其实要过好日子也不是那么困难。不过有些事情我真的是做不了。现在想起来也不知道是对还是不对。那你怎么又到俄罗斯来了？听说边贸的生意好做，就回来闯了，也就让你看到今天的我了。那你现在还是一个人吗？没有成家？我跟一个男人在一起，他就是你铁盒队长的弟弟。铁龙？你认识他？我不认识，只是听说他是阿尔塔黑道上的重量级人物。那也是因为他以前要打拼地盘呢。可以说，如果没有从前的他，就不会有今天的我。那就是说，他不是像人们传说中那样。我不知道传说中的他是怎么样的，我只知道他现在是个成功的商人。那你过得好吗？人在异乡，总需要一个伴儿嘛。他对我还不错，还提出过要跟我结婚。可是，我已经没有从前那种想要结婚的冲动和欲望。铁哥，你这次来为什么不见铁龙？你怎么想起问这个？我想知道你是怎么想的。没什么怎么想的，我们已经不是兄弟关系了。在他砍我那刀起就已经不是了。可是如果你这个跟他的关系也不是警察和贼的关系，他会砍你这一刀吗？没想过，我也不知道。那这次你跟他要不是警察和黑道大佬的关系，你还会不见他吗？这么说吧，如果铁龙这黑老大的角色跟当年犯罪嫌疑人一样，
是查无实据的话，你还会不见他吗？其实啊，我觉得你还是对他当年砍你那一刀啊耿耿于怀。如果他仅仅是我弟弟，那一刀砍在我当哥的身上，我早就不跟他计较了，因为他当时是疑犯。他那一刀砍在我这当警察的身上，谈不上原谅不原谅。这我知道，可是他当年不是为那事已经被处理了吗？王局，别再劝我了，我是有原则的，你就说你想说什么吧。是这样的，我听说这铁龙啊，跟在满城人们传说的不太一样。他在这边啊，生意做得很火，在阿尔塔影响也很大。我是这么想的，你们哥俩要是和好了，有这么几个好处。你看，第一，老娘的心愿了了；这二呢，你们这哥俩手足情又续上了；第三，没准他对咱们的工作会有帮助。你要是这么说，我就可以考虑考虑。那就好。我说啊，这人呐，真的还是要惜缘，要知福，说实话。走。Маков, вы же начальник. Могу я взять у вас интервью? Алеша, сколько раз тебе говорить? Я не начальник, а зам начальника. Ну, что тебя интересует? Ну как что? Дело об убийстве на Невском проспекте. Об этом и речи быть не может. А знаете, говорят, вы недавно были в общежитии в Западном районе. Как там идет дело о взрыве? Без комментариев, извини, я занят. А могу я взять интервью ваших китайских коллег? Если тебя интересует ход расследования, то нет. А все остальное – их личное дело, извини. А вот так и бывает. Мир опять изменился, лишь от этого слова женился. 吴贤君这刀。哎，你说什么，马克夫？真的吗？马克夫部长。哎，快翻！ Тихо интересуется, как такое могло случиться. Вчера мне позвонил Сергей и сказал, что когда он гулял в Панаме, там была компания, в которой был Усяйджун. И все это снимали на видеокамеру. 他说昨天晚上谢尔盖跟他打了一个电话，谢尔盖在巴拿马帮朋友录像的时候，正好就碰见了吴小军，然后顺便呢把吴小军也给录进去了。Да брось ты, пожми, мужик живу. 马克夫，这可是个好消息啊。不过，录像带拿到了吗？ Хуан говорит, конечно, это очень хорошая новость, но радоваться еще очень рано. Кассету достали? 我赞成黄局的说法，这是件让人高兴的事情，不过，得等到录像带拿到之后。 Да, Махов слушает. Что? «是不是谢尔盖出事了？
Ну что, говори что-нибудь. Как Да? тебе он, труп-то? Понравился? У него что-то торчало такое там подозрительное такое. Мне вот это не понравилось. Ну ладно, сейчас приведем его, посмотрим там внимательнее. Под лупу. Ну садись, ладно, иди. Вот труп Сергея сел здесь. Висел здесь вот, Сергей, на этой веревке. Все, увозим труп на экспертизу. 我就纳了闷了，你说这帮家伙总能走到咱们前面去？这里边确实有问题，一定要把这东西查清楚。谢尔盖被杀，中俄警方立即全力以赴搜寻谢尔盖拍摄的录像带，但是录像带已经神秘地消失，再也无法找到。谢尔盖被杀呀，我想至少说明了这么一个问题，就是吴小军他不是孤立的，在他的背后，很有可能有一个相当有能量的组织。 Сергея убили, и по всем признакам, он говорит, что по всем признакам видно, что он явно действует не один. За ним наверняка стоит какая-то мощная сила. Я с тобой полностью согласен, Хуан. Сергей и Усядзюн между собой не знакомы. Но информацию получают очень быстро. И действуют тоже. И действия их какие-то странные. Явно подготовка к убийству происходила. 谢尔盖跟吴小军之间并不熟悉，可是他们的消息来源之快，动作之迅速，手段之残忍，这都不是一般罪犯所为。巴拿马酒店除了客房以外，它的娱乐场所并不太多。我在想，任何一个娱乐场所都有它自己的常客。 Он говорит, что игровые помещения в гостинице Панаме сравнительно небольшие, и наверняка каждый из них имеет своих постоянных клиентов. 巴拿马也不例外。所以我认为，我们应该先从这些人入手，看看那天晚上谁到了巴拿马，谁又有可能是谢尔盖拍摄下来的吴小军。 Надо обязательно проверить всех, особенно тех, кто попал на пленку Сергея в эту ночь. И надо подумать, кто из них может оказаться у Сяодюна. 假如吴小军是这个地方常客的话，案发后，他可能暂时就不会再来这个地方了吧？ Она говорит, что если У Сяодюн является постоянным клиентом этого развлекательного комплекса, то после того, что произошло, он может некоторое время там либо не появляться вообще, либо появляться намного реже. 我觉得大家的意见和看法都挺好的。 瓦列里，你看能不能这样？咱们再聊聊，把他们再完善一下，然后呢，把具体的措施定出来，落实到人头上，就开始工作。Я думаю, конечно, все высказанные идеи хороши, но надо поднапрячь еще мозги, обдумать некоторые идеи, разделить работу и начинать действовать. 同时呢，我们还可以把思路啊再打开一点，寻找一些新的线索，比如说武器走私案。 我觉得就可以拿进来。没错，张志远能做这么大的武器走私，他的背后一定有一个团伙，否则的话不会上路这么快。那这个团伙很有可能在阿尔塔是个有头有脸的团伙，所以我在想，没准儿我们是老鼠拉铁锨，这大头还在后面呢。 Хуан Тихе имеет в виду, что лучше всего начать с дела о контрабанде оружия, которое произошло 5 октября. Вот. И, возможно, через Джан Джи Юаня, возможно, получится найти новую зацепку. И действует очень быстро. И действия какие-то очень странные. Явно идет подготовка к убийству не как обычно. 我不同意。 涅瓦大街凶杀案和武器走私案，还有谢尔盖的死，他们之间好像并没有必然的联系。你这就太绝对了。武器走私案
和满城谋杀案在时间上那是一致的，这已经很说明问题。Дело о контрабанде оружия не так запутано, как дело об убийстве. Русское оружие очень ценится на мировом рынке, и поэтому торговцы занимаются всеми его видами, от пистолетов до танковых снарядов. Но чтобы ради нескольких десятков стволов убить человека, навряд ли бы они на это пошли. 不要说是几十支枪，就是飞机、坦克、原子弹，他们都敢走私。如果说是为几十支枪去杀人的话，我觉得他们不会。那怎么就不会呢？这个问题先搁一搁，好吧？铁队，坐下，坐下。这次会议，中俄双方出现了分歧。显然，马科夫的注意力在涅瓦大街的枪杀案上，而中方认为应该以武器走私案作为侦破的切入口。